ఓం నమో నారాయణాయ. రేపు 2024 జనవరి 1 రోజున ఏ రంగు దుస్తులని మనం ధరించినట్లయితే సంవత్సరం మొత్తం మనకు అనుకూలంగా ఉంటుందో, అదేవిధంగా మనకు సంవత్సరం మొత్తం సంతోషంగా గడుస్తుందో ఈ వీడియోలో తెలుసుకుందాం. జనవరి 1, 2024 సోమవారం రోజున వస్తుంది. సోమవారం రోజున మనము శివుడికి ఎంతో ప్రీతికరమైన రోజుగా భావిస్తాము. అయితే జనవరి 1న ప్రత్యేకమైన రంగులో ఉండే దుస్తులని ధరించాలి. ఎందుకంటే జనవరి 1న సవ్యంగా జరుపుకుంటే సంవత్సరం అంతా కూడా సవ్యంగా నడుస్తుంది అని మన భావన. జనవరి 1న కొత్త దుస్తులు ధరిస్తే చాలామంది ఈ ఆడవారు ఈ రోజున రెడ్ కలర్లో కానీ, ఆరెంజ్ కలర్లో కానీ లేదా ఎల్లో కలర్లో ఉండే దుస్తుల్ని కానీ ధరించాలి. అదేవిధంగా ఆడవాళ్ళు ఎల్లో కలర్ చీరను కానీ, రెడ్ కలర్ చీరను కానీ, ఆరెంజ్ కలర్ చీరను కానీ ధరిస్తే సంవత్సరం అంతా కూడా బాగుంటుంది. దీర్ఘ సుమంగళి యోగం కలుగుతుంది. భర్తకు మంచి జరుగుతుంది. అపార ఐశ్వర్య యోగము, రాజయోగము పడుతుందని మన పురాణాలు చెప్తున్నాయి. చీరలనే కాదు, డ్రెస్సులు వేసుకునేవారు కూడా జనవరి 1న ఏ రంగులో అంటే ఎరుపు రంగు, ఆరెంజ్ కలర్, పసుపు రంగు, ఈ 3 కలర్లో ఉన్న బట్టలను వేసుకుంటే సంవత్సరం అంతా కూడా కలిసి వస్తుంది. కనుక ఆడవారందరూ కూడా జనవరి 1న రెడ్ కానీ, ఆరెంజ్ కానీ, ఎల్లో కానీ ఈ 3 రంగులలో ఉండే దుస్తులను ఏవైనా ధరించండి. ఆడవారు ఈ రోజులో ఈ రంగులో ఉండే దుస్తుల్ని ధరిస్తే భర్తకు మంచి జరుగుతుంది. సంవత్సరం అంతా కూడా అద్భుతంగా కలిసి వస్తుంది. మంగళయోగం సిద్ధిస్తుంది. ఎట్టి పరిస్థితిలో కూడా రేపటి రోజున బ్లాక్, గ్రే, వైలెట్ కలర్లో ఉండే దుస్తులని అస్సలు ధరించవద్దు. కాదని జనవరి 1న ఈ రంగు దుస్తులని వేసుకుంటే సంవత్సరం అంతా కష్టాలు వస్తాయి. ఇక గాజులు ఏ రంగులో ఉండేవి వేసుకోవాలి అంటే ఎరుపు, ఆకుపచ్చ, పింక్ ఈ 3 రంగులలో ఉండే గాజులను మనం వేసుకోవాలి. గాజులు ఏ రంగులో ఉన్నవైనా సరే ధరించవచ్చు, కానీ ముఖ్యంగా ఈ 3 రంగుల్లో ధరిస్తే చాలా అద్భుత యోగం కలుగుతుంది. ఆడవారు, మగవారు, పిల్లలు, పెద్దలు అందరూ ఈ రోజున ఈ 3 రంగుల దుస్తుల్ని ధరించినట్లయితే చాలా అద్భుతంగా కలిసి వస్తుంది, మంచిది. ఈరోజు మీరు వేసుకునే దుస్తుల మీద బ్లాక్, గ్రే, వైలెట్, బ్లూ కలర్స్ తక్కువగా ఉండేటట్లు వీలైతే అస్సలు లేకుండా చూసుకోండి. జనవరి 1న అనగా రేపు అందరూ కొత్త బట్టలు వేసుకునే ప్రయత్నం చేయండి. కాబట్టి అందరూ గుర్తుపెట్టుకొని జనవరి 1న ఈ 3 రంగుల దుస్తులను ధరించండి. శుభ ఫలితాలను పొందండి. సర్వే జనాః సుఖినో భవంతు.